1 Thessalonians chapter 3. Διὰ μεκέτι στέγαντες, εὐδοκήσαμεν καταλειφθῆναι ἐν Ἀθήναις μάνοι, καὶ ἐπέμψαμεν Τιμόθεον τὸν ἀδελφὸν ἡμῶν καὶ διάκονον τοῦ Θεοῦ ἐν τῷ εὐαγγελίῳ τοῦ Χριστοῦ, εἰς τὰ στηρίξαι ὑμᾶς καὶ παρακαλέσαι ὑπὲρ τῆς πίστεως ὑμῶν, τὰ μὴ δεινὰ σαίνεσθαι ἐν ταῖς θλίψεσιν ταύταις. Αὐτοὶ γὰρ οἴδατε ὅτι εἰς τοῦτα κείμεθα. Καὶ γὰρ ὅτι πρὸς ὑμᾶς ἦμεν, προελέγαμεν ὑμῖν ὅτι μέλημεν θλίβεσθαι, καθὼς καὶ ἐγίνετο καὶ οἴδατε. Διὰ τοῦτα κἀγὼ μεκέτι στέγων, ἔπεμψα εἰς τὰ γνῶναι τὴν πίστιν ὑμῶν, μὴ πως ἐπείρασεν ὑμᾶς ὁ πειράζων, καὶ εἰς κοινὸν γίνεται ὁ κόπος ἡμῶν. Ἀρτὶ δὲ ἐλθόντος Τιμοθέου πρὸς ὑμᾶς ἀφ᾽ ὑμῶν, καὶ εὐαγγελισαμένου ἡμῖν τὴν πίστιν καὶ τὴν ἀγάπην ὑμῶν, καὶ ὅτι ἔχετε μνήαν ἡμῶν ἀγαθὴν πάντά τε, ἐπιπαθοῦντες ἡμᾶς ἰδεῖν, καθόπερ καὶ ἡμεῖς ὑμᾶς. Διὰ τοῦτα παρεκλήθημεν, ἀδελφοί, ἐφ᾽ ὑμῖν ἐπὶ πάσῃ τῇ ἀνάγκῃ καὶ θλίψει ἡμῶν, διὰ τῆς ὑμῶν πίστεως, ὅτι νοῦν ζῶμεν, ἐὰν ὑμεῖς στέκητε ἐν Κυρίῳ. Τίνα γὰρ εὐχαριστίαν δυνάμεθα τῷ Θεῷ ἀνταπαντοῦναι περὶ ὑμῶν; Ἐπὶ πάσῃ τῇ χαρᾷ ᾗ χαίρομεν δι᾽ ὑμᾶς ἔμπροσθεν τοῦ Θεοῦ ἡμῶν, νυκτὸς καὶ ἡμέρας ὑπὲρ ἐκ περισσοῦ δεάμενοι εἰς τὰ ἰδεῖν ὑμῶν τὰ πρόσωπον καὶ καταρτῆσαι τὰ ὑστηρίγματα τῆς πίστεως ὑμῶν. Αὐτὸς δὲ ὁ Θεὸς καὶ πατὴρ ἡμῶν καὶ ὁ Κύριος ἡμῶν Ἰησοῦς κατιουθοῦναι τὴν ὅδον ἡμῶν πρὸς ὑμᾶς. Ὑμᾶς δὲ ὁ Κύριος πλεονάσαι καὶ περισσοῦσαι τῇ ἀγάπῃ εἰς ἀλλήλους καὶ εἰς πάντας, καθόπερ καὶ ἡμεῖς εἰς ὑμᾶς, εἰς τὰ στηρίξαι ὑμῶν τὰς καρδίας ἀμέμπτους ἐν ἁγιωσύνῃ ἔμπροσθεν τοῦ Θεοῦ καὶ πατρὸς ἡμῶν ἐν τῇ παρουσίᾳ τοῦ Κυρίου ἡμῶν Ἰησοῦ μετὰ πάντων τῶν ἁγίων αὐτοῦ.